এরে ও স্যার, বিয়াদবি মাফ করবা। ই অত রইদর মাঝে আপনে কষ্ট করি না আইলা এখানে। আপনে যদি খবর দিতা, তে তো আমি কুত্তার লাখান দৌড়ি দৌড়ি আপনার অনো গেলাম গিয়া নে। জালি। জি? কি খবর জানো নি? কোন খবর? সুলতান দে বারাই গেছে জেল থাকি। ও মাই গড! আল্লাহ! দূর, অনো তুমি খাড়াও। ও স্যার, কিতা কইতা স্যার নি স্যার? ও স্যার, এ তো অত জলদি বেইল পাওয়ার কথা না। ইটা কেমনে কিতা অইলো? পয়সা থাকলে কিতা না অয়? হুনো মুরদ আলী, ম্যাডামরে একলা স্কুলো দিও না, যাইতে আইতে তুমি লগে থাকিও। না, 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 ও স্যার, স্যার, জীবনে অলা সম্ভব নায় রে। আইজ থাকি তানর স্কুল বিস্কুল বন্ধ, তানর বারা যাওয়া বন্ধ, দরকার অইলে ঘরর ভিতরে হারাইয়া থাকি, তালা মারিয়া রাখি দিমু। ইটা কি জাত মাত মাতরায় তুমি? একটা সন্ত্রাসীরে ডরাইয়া কিতা আমার স্কুল স্কুল আমি বন্ধ করি দিতাম নি? কুনু সময়ও না। ম্যাডামের লগে আমিও একমত। দুষ্ট মানুষে প্রশ্রয় দিলে এরা আরো বেশি দুষ্টামি করে। এরে ও স্যার, বিয়াদবি মাফ করবা। ও, কইয়ার, কুনু মন্তে কিতা আমার ম্যাডামর চাকরি ইখান কিতা ডিসমিস করা যায় না নি? এরে জীবনে তো বহুত রুটি খাইছি, আর খাম নায়। কইয়ার নায় নি, দরকার অইলে নি, আমরা গাঁও দেশ ছাড়িয়া নায় নি, অন্য কুনু জাগাত যাইমু গি, দরকার অইলে অউ প্লেট লই, নাই কার না, দরকার অইলে অতা প্লেট এখান লইয়া নায় নি, রাস্তা রাস্তা হাঁটমু, ভিক্ষা করি আমার ম্যাডামরে খাওয়াইমু। এরপরে চাইয়ার নায়, তা বেঙ্গার জড়িত অইতায় রে। আমি আমার ম্যাডামরে কইছিলাম, বুলে, "গো ম্যাডাম, তুমি রাস্তাঘাটে হাঁটার মাঝে নানি খেয়াল করিও, কুন সময় কুন দুর্ঘটনা ঘটি যাইতে পারে না।" তাইন আমার কথা হুনছইন না, অখন খাইলায় নি হামাই। ও মাই, আমার ডর করের স্যার। ছি, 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 অত ডরাও কেনে তুমি? আমি বুঝলাম না, কিতা দেখিয়া যে আমার বাপে তুমার টান আমারে বিয়া দিছলা। ছি। আহা ম্যাডাম, তান অতা বাদ দেউকা, তাইন একটু ডরালো মানুষ। আর সুলতান তো একজন ভয়ঙ্কর মানুষ, ডরাইবার তো কতই। এরে ও ম্যাডাম, কইয়ার বয়স তো 57 খান পার করি দিলাম, বিপদ আপদ থাকি বাঁচাই, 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 বাঁচাই রে। আর কত বাঁচাইতাম? শেষ বয়সে একদম গুন্ডা ফান্ডা মরি যাইতাম নি, তাই না তুমি ওখান? ইটা কিতা মাতরায়? হ্যাঁ? এরে আমার বায় চাও, আমার বায় চাও। সুলতানরে জেল খাটাইছি আমি। সুলতানের যদি কুনু রিস্ক থাকি থাকে, তে আমার লগে। মারলে আমারে মারবো। তুমি ডরাইরায় কেনে? ও আল্লাহ, আমি খালি বুঝাইতাম রে আল্লাহ। হুনউক্কা ম্যাডাম, দুশমনে দুশমনি করতে গেলে সুরতালিরও করতে পারে। এর লাগি আপনারা দুইওজনই সাবধান থাকতে অইবো। ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, ও ম্যাডাম, ও ম্যাডাম গো। এ? কিতা লাগাইছো কিতা? এরে ও স্যার, আপনে বুঝবেন না। এরে হুনো, আমি আমার কর্তব্য পালন করিয়া গেলাম। আমি কইয়া গেলাম, সতর্ক করিয়া গেলাম। অখন সতর্ক থাকিও, বুঝছো? আমি যাই গি স্কুলো, আপনে আইন যান। জি, আচ্ছা, স্যার। ও ম্যাডাম, ম্যাডাম গো, সুলতানে লাগাল পাইলে তো আগে আমারে পাইবো, কুইত্তা কাছে লোক পাইবো আমার। দেখিস না, গুদে ঢং রে শোনা।